畫作啊，你感覺講對你个影響係麼个啊？ 過去在做錄音師个時間呢，佢該兜个工作个方式吼，較有該个工業个節奏，一般个工業節奏，哦，就像𠊎兜工廠樣个吼，有一種樣个製程啊，一種流程吼，較當緊湊。啊，𠊎摎陳升工作，講陳，就像去錄音室去了錢樣个，盡了錢，該錢緊算了，1點鐘做3000銀个有呢啊。緊算緊做到該想啊，了啊，啊講仰會恁了錢呢？你都毋好好做音樂啊樣。啊，該時間你就遽遽做咩？𠊎摎佢這方面就較無共樣。因為𠊎過去在錄音室个該種，佢个工作，可能甚至佢一日就做得做一張哦樣。這種个工業个這種， 講求效率咩？ 效率，非常有效率。對，如果陳升毋係啊，散散个啊，散散个，愛想一下啊，哦，去摎編曲講話，講講，哦，今日現在是草原，哦，然後有個剛好這個風，有個風吹過來是在夏天的傍晚，哦，是，講故事呢，哦，講故事，哦。 你係無在想成本呢，你係在創作，藝術家。 啊，像該滾商業會恁薄啦。 係哦。 係啊。哦，就這樣環境正，像𠊎這下變動來啊。哎，你下一張哪久愛做咯？啊，講𠊎毋知欸。反正電動𠊎想做啊，正做。 哦，你開始感覺，哎，𠊎都恁樣慢慢仔來咩？ 就慢慢來，係啊。這就比影響到个啦。對啊，就影響到个，就講有時真个人生吼，雖然講當短，毋過呢，你也毋使恁急，懂無？恁急，恁急，因為講人咧做事情个方式無共樣啊。有个人真个會，愛恁樣，變爽變行，有个人仰个爽都爽毋行个啊。啊，佢就有佢个節奏咩。 係毋係你等兩儕人个節奏恁無共樣？無共樣。故所，可能一兩年過後，你就想講，哦，好像想愛離開恁樣。 哦，這係一方面啦，著啦，還有另一方面係講，𠊎想愛還較自由。因為該央時吼，做第四張个時節，做到第四張之前，新寶島樂團真个一瘋个，瘋到講一年愛唱100場啊，像臺灣恁行了，恁直个。𠊎兜又好去旅行啊，駛車个吼，當𤸁啊，又講𠊎還愛來製作啊，𠊎該央時乜製作一摞唱片啊，做主流个唱片啊，哦。故所啊，該時候啊，可能愛休息，啊，一隻啊，第二隻就講，𠊎無休息，可能𠊎寫毋出來。 哦。 𠊎認為𠊎个作品越， 消耗欸。 欸，消耗，認為𠊎个作品越來越，應該講較鹹欸，毋係講用濃度無个咩，用个摻水摻忒多个。毋過，陳升个佢个目的，佢个立場無共樣，因為佢係頭家。佢就講，欸，這個品牌知名度打出來，變做毋管做麼个，消費者大，曝光，大家乜會買單啊。𠊎个想法毋係恁樣，𠊎還有藝術个性格啦。𠊎因為𠊎無成本考量啦，因為𠊎毋係頭家。 哦，哎呀，頭家乜古怪呢吼，在錄音室恁樣慢慢來。 其實𠊎恁樣啦，慢慢來，都佢平常時，𠊎，係啊，愛賺錢，愛賺錢為主啊。 哦，為主啊。吼，故所𠊎想講啊，該𠊎愛， 對，𠊎想愛恬下尞啊，愛休息。該邊𠊎就會講，啊，我想自我放逐2年哦，啊，去紐約。 哦。 想愛恁樣。 哦，剛剛設定係2年。 𠊎係啊，來講2年、3年無一定啊，看𠊎心情啊。 結果10年。 結果就10年也無做音樂，也無去紐約啊，無去紐約，也無去。 也無去。 也無去，無做音樂，結果就10年了。10年又結婚，降細人了呀，啊，就開始就做一般人了，一般人毋係單身哥个，就有家庭。 欸，該10年又還可以再過做音樂，當難呢。 雖然講無做音樂，毋過還係共樣創作。當奇怪，就想愛寫歌个啊。就像𠊎以前，𠊎頭下攏講啊，講寫歌个分𠊎當歡喜，𠊎就很快樂。 就該興趣還係無停落去，就係一直還。 係啊，也毋知哪久做得用个，毋知啊，反正無。 哦，就恁好呢。 哦，就好啊，就好。後來就因為𠊎在北藝大， 北藝大。北藝大个美術館个二樓開一間咖啡廳啊，二樓啊。因為該央時就，哎呀，做開咖啡廳，咖啡廳又當無聊啊，想，哎，想，該就加兜仔音樂好了啦，音樂啊嘛，音樂就係請兜仔个學生樂團，也係獨立樂團過來搞个。所以恁樣慢慢慢慢漸漸就發現到，哎，還做音樂還係盡好个。看佢做音樂，也後生个恁樣个熱情摎能量啊， 有很像， 係啊，有很像，差一點無个啊，該火熄忒个啊，一下又起來，就做第一張𠊎自家个個人个專輯。 該，你會想講，就係客家喏，還係該路較順，你本來就寫恁多客家歌个耶。 也無特別去想，就做客家。 就很自然而然。 當然講，大家講，做客家唱無錢啊，講啊，唱講个華語，唱到毋好聽啊。啊，唱華語歌就毋唱啊。 毋適合。 毋適合啊。係啊，又講啊，無麼个曉寫啊。毋係講無麼个曉寫，又講文字這方面吼，就講華語个文字摎客語个文字吼，𠊎寫客語文字會較順。寫華語啊，就，大家个用創意，像分人用忒了啊。 啊，母語都 無共樣。母語無咩，係無共樣啊，又講母語个用法，就較有樣个，愛講，較有，較新樣啊，係較新啊。較新，因為用个人較少啊。 故所也無講愛考慮麼个，就係做，就係𠊎自家愛出專輯，就係客家个。 較自然啊，甚至𠊎有一年欲做一張个，𠊎好好个，華語个，好好，有一年做，𠊎想講，一年客語，一年好好，一年客語，後來想想，哎呀，這就正經个講大話哦，哪有可能个事情哦？ 無可能啊。 無可能啊，無可能啊。啊，這下後來就做音樂啊，就可能啊，差毋多，啊，中間差毋多差兩三年啊，正做得做下一張。你越來對你自家要求越來越高。就講音樂方面个話，也莫比自家，就講啊，聽了會難頭啊。